Hi guys! 콜라 좋아하시나요? 콜라의 청량감 때문에 보통 콜라를 마시는데요 콜라에 김이 빠질 때가 있죠? 콜라에 김이 빠졌을 때 영어로 어떻게 할까요? This Coke is flat이라고 합니다 Flat 하면 평평한이라는 뜻으로 많이 알고 계시죠? 근데 음료에 김이 빠진 이란 뜻도 있어요 This Coke is flat This Coke is flat 발음 한번 보고 갈게요 먼저 Coke 발음은요 Coke, Coke 해요 우리말 발음할 때처럼 코크, 코크 이렇게 하지 마시고요 Coke, Coke Coke, Coke 그리고 Coke is를 연음시켜주세요 얘를 Coke is 이렇게 하지 마시고요 Coke is, Coke is 이렇게 연음시켜주세요 Coke is, Coke is Flat F는요 어떻게 소리 내냐면요 아랫입술 살짝 안쪽에다가요 윗니를 갖다 대시는 거예요 그 상태에서 바람 소리를 내주세요 윗니하고 아랫입술 사이에 공간이 많으면 안 돼요 그럼 바람이 새죠 공간이 안 새게끔 조금 살짝 무는 느낌으로 그 상태에서 이렇게요 그래서 플랫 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 그럼 발음에 신경 써서 세 번 따라해 볼게요 영어로 콜라는 갈색의 단 무알코올 탄산 음료를 가리켜요 그리고 미국에서 콜라 하면 대개는 코카콜라와 펩시콜라 두 가지를 가리키거든요 영어로 코카콜라는 Coke 펩시콜라는 펩시라고 보통 불러요 그래서 크라게르 콜라 이렇게 주문하면 Coke or Pepsi 라고 물어볼 거예요 그러면 Coke will be good I'll have Pepsi 이런 식으로 대답하실 수 있어요 또는 We have Coke Would you like that? 이렇게 점원이 물어볼 수도 있거든요 그러면 Yeah I'll have that 이런 식으로 대답하실 수 있겠고요 그래서 웬만하면 주문할 때 처음부터 브랜드명을 대서 주문을 많이 해요 Coke please 코카콜라 주세요 Do you guys have Pepsi? 펩시 있어요? 이런 식으로요 그래서 오늘의 표현 This Coke is flat 하면 코카콜라를 마시던 중인 거예요 만약에 펩시콜라를 마시고 있었으면 This Pepsi is flat 또는 그냥 단순하게 브랜드명을 얘기하지 않고요 This is flat It's flat 이런 식으로 말씀하셔도 돼요 콜라 마실 때 톡 쏜다라는 표현도 하죠 이땐 Fizzy 라는 단어를 써주시면 돼요 Fizzy 탄산이 들어가 거품이 많이 이는 이라는 뜻인데요 그러면 마실 때 톡 쏘는 질감을 느끼게 되잖아요 그래서 콜라 마실 때 톡 쏜다라는 말과 비슷하다고 할 수 있어요 아주 똑같지는 않지만 This Coke is flat I want a fizzy one 콜라에 김이 빠졌네 나는 거품이 있는 콜라를 원한다고 즉 톡 쏘는 콜라를 원한다고 이렇게 쓰실 수 있어요 This Coke is flat I want a fizzy one This Coke is flat I want a fizzy one Is it flat? 이 콜라 김 빠졌나? I think it's still fizzy 많이 김 안 빠진 것 같은데 이렇게 쓰실 수도 있고요 또 콜라 마시면 시원하죠? 캬 시원해 이런 말 영어로 어떻게 할까요? Wow it's refreshing 이라고 하시면 돼요 Refreshing 이라는 말이 상쾌하게 하는 이라는 뜻이 있거든요 그래서 시원해라는 말과 일맥상통하죠 Wow it's refreshing Wow it's refreshing Enjoy the crisp and refreshing taste of Coca-Cola original 이게 뭐냐면요 코카콜라 공식 웹사이트에서 사용하는 홍보 문구인데요 여기에서 crisp 라는 단어 보이시죠 원어민이 정말 많이 쓰는 단어예요 콜라 맛을 설명할 때요 콜라 같은 탄산 음료를 마실 때의 그 청량감 입에 착 붙는 깨끗한 맛 있죠 그걸 바로 crisp 라고 합니다 그래서 이 문장은 오리지널 코카콜라의 청량함과 상쾌함을 즐겨보세요 정도로 해석할 수 있어요 이 말 정말 많이 쓰니까요 알아두시면 좋은 단어예요 It's crisp 콜라 맛이 청량해 It's crisp It's crisp 또 crisp와 refreshing을 붙여서 It's crisp and refreshing 이라고도 많이 이야기합니다 Crisp란 단어는 아주 깨끗하고 상쾌한 겨울 공기 같은 걸 말할 때에도 쓰여요 Such crisp winter air 이렇게요 또는 양상추가 아주 싱싱하고 아삭아삭 거릴 때도 쓸 수 있어요 This lettuce is very crisp 이렇게요 Crisp가 어떤 느낌인지 좀 감이 오시나요? 오늘은 콜라의 김이 빠졌네를 영어로 어떻게 표현하는지 같이 알아봤는데요 많은 도움이 되셨으면 좋겠고요 Crisp란 단어 꼭 한번 사전에서 찾아보세요 영어 공부하는 데 있어서 사전을 찾는 습관은 굉장히 중요합니다 그럼 저는 다음 시간에 뵐게요 Bye 그럼 다음 시간에 뵐게요 그럼 다음 시간에 뵐게요 그럼 다음 시간에 뵐게요 감사합니다 그리고 다음 시간에 뵐게요